29 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. އަދި 29 މިނިޓް މި ސިލްސިލާގެ 32 ވަނަ ޕްރޮގްރާމަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތުއް ސަލަފުގެ އިންޓަރނެޓް ރޭޑިއޯ، އެއީ ރޭޑިއޯ ސަލަފްގެ ފަރާތުން ތައްޔާރުކޮށް ކުރިއަށްގެންދާ ޕްރޮގްރާމެއް. ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ 10 ގަޑި 30ން 10 ގަޑި 59އަކަށް. އަދި ހަމަ ކޮންމެ ރެއަކުވެސް އަޅުމެން ވަރަށް ޚާއްޞަ މައުޟޫއެއް ތިބޭފުޅުންނަށް ދެން. މިރޭގެ މައުޟޫއަކީ ލޮބުވެތި ދަރިފުޅު. މި ޚާއްޞަ މައުޟޫގަ ތިބޭފުޅުންނަށް އެކި އެކި މައުލޫމާތު ދިނުމަށްޓަކާ ސްޓޫޑިއޯ ވަޑައި މި އިންނެވީ އަޅުމެންނާ އެއްކޮށް މި 29 މިނިޓް ސިލްސިލާގަ ވަރަށް ގިނަ ބައްދަލުކުރައްވާ ޝޭޚް ޢަބްދުއްސަލާމް ބިން ދާވޫދު. ޝޭޚް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، جزاكم الله خيرا. މަރުޙަބާ. ޝޭޚް، މި އަޅުމެންގެ މިރޭގެ މައުޟޫއަކީ ލޮބުވެތި ދަރިފުޅު. ޝޭޚް، އަޅުމެންގެ ބައެއް ސުވާލުތައް އެބަހުރި. ނަމަވެސް ޝޭޚްގެ މި މައުޟޫ ކުރިއަށް ވަޑައިގަތުމަށް ފަހު އަޅުގަނޑު ސުވާލު ދަންނަވާނަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله، صلوات ربي وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، وبعد. އާދެ، އަޅުގަނޑުމެން މިރޭގެ މައުޟޫގަ މި ވާހަކަ ދައްކަނީ ދަރިފުޅާ ބެހޭގޮތުން، ނުވަތަ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ވަރަށް ބޮޑު ނިޢުމަތެއް އަދި ހަމަ އެހެންމެ އެހާ ބޮޑު އަމާނާތަކާ ބެހޭގޮތުން. ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙިކުމަތްވަންތަކަމުން، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަކަމުން އަޅުގަނޑުމެންގެ އިންސާނީ ނަސްލު ދެމިގެން ދާނެ ގޮތް ލައްވާފަ މިވަނީ، މަންމަޔަކާ ބައްޕައެއްގެ ފުށުން އުފަންވެގެން އަންނަ ދަރިފަސްކޮޅެއްގެ ތެރެއިން. އެކަމުގެ ނަތީޖާއެއް ގޮތުން އިންސާނުގެ ހިތުގަ އެބައިމީހުންގެ ދަރިންނާ މެދުގަ، އެބައިމީހުންގެ ފަރާތުން އުފަންވާ ކުދިންނާ މެދުގަ އާދަޔާ ޚިލާފު ލޯތްބެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވާފައި. އަޅުގަނޑުމެން ކުދިންނަކީ ފަރުން ހޮވާ އެއްޗެއް ކަމުގަ ވީނަމަ، ނުވަތަ ގަސްގަހުގަ އަޅާ މޭވާ ގޮތުގަ ވީނަމަ، އަޅުގަނޑުމެންނަކަށް އެ ލޯތްބާ އެ ކުލުނެއް ނެތީސް. އެހެންނަމަވެސް، މަޔަކަށް އަޅުގަނޑުމެން ބަލާލާފި ކަމަށް ވާނަމަ، މައިމީހާގެ ބަނޑުގެ ތެރޭގަ އެ ދަރިފުޅު 9 މަހެއްހާ ދުވަސް ވަންދެން އެ ހޭދަކުރާ މުއްދަތުގެ ތެރޭގަ އެތައް އުއްމީދެއް ކުރެވި، އެތައް ޚިދުމަތެއް އެބަ ދެވޭ ދުނިޔެ އައުމުގެ ކުރިން ވެސް. ހަމަ އެހެންމެ، އަނބިމީހާ ބަލިވެ އިންނަ ޚަބަރު ލިބޭ ހިސާބުން ފެށިގެން ފިރިމީހާ އޭނަގެ އެ އަމިއްލަ ހަށިގަނޑުގެ ބައެއްކަމުގަވާ ދަރިފުޅު ދުނިޔެއަށް އަންނާނެ ވަގުތަކަށް އިންތިޒާރު ކުރަމުންދޭ. އަޅުގަނޑުމެން ވަރަށް ގިނައިން އެބަ ޛިކުރު ކުރަން އިންސާނުން އެބައިމީހުންގެ ދަރިން ދެކެ އޮންނަ ލޯބި ވަރުގަދަކަން. އެހެންވެގެން ބައްލަވާ، އަސްލުގަ އުސޫލެއް ގޮތުން އިންސާނުން އަބަދުވެސް އެމީހުންގެ ދަރިންނަށް ލޯބި ކުރާ ވާހަކަޔަކީ، އެމީހުންގެ ފުށުން އުފަންވާ ކުދިންނަށް. އެހެން އެ ލޯބި އެގޮތަށް އޮތުމަކީ ޠަބީޢީ ކަމަކަށް ވާތީ. އަބަދުވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންގެ ފަހަތަށް މިދާ މައިންބަފައިންނާ މެދުގަ އޮންނަ ލޯބި ކުޑަވެދާނެތީ، ޠަބީޢީ ގޮތުން ކުޑަވެގެން ހިނގައިދާނެތީ މުސްކުޅި އުމުރަށް ދާތީވެ. އެ ލޯބި މި އޮންނަނީ ވާޖިބު ކުރައްވާފަ. އެ ކިޔަމަންތެރިކަން މި އޮންނަނީ މަޖުބޫރު ކުރައްވާފަ. އޭގެ ދަރަޖަ މިވަނީ މަތި ކުރައްވާފަ. އެއީ ޢަމަލީ ގޮތުން އިންސާނުން ކުރަންޖެހޭ ކަމެއް ގޮތުގަ. އެކަމަކު ޠަބީޢީ ގޮތުން މިއޮންނަ ލޯތްބަކީ ދަރިންގެ މައްޗަށް އަބަދުވެސް އޮންނަ ލޯބި. މާނައަކީ ކޮންމެ ދެމަފިރިޔަކަށް ކުދިން ލިބުމާއެކު އެ ކުދިން ދެކެ އެމީހުން ލޯބިވާނެ. މައިންބަފައިންނަށް އޮންނަ ލޯތްބަށްވުރެ ބޮޑަށް ކުދިންނަށްޓަކާ އެމީހުންގެ ވަގުތު ހޭދަކުރާނެ ބޮޑަށް. ކުދިންނަށްޓަކާ އެމީހުން މަޝްޣޫލުވާނެ. ހަމަ އެގޮތަށް އެއްކަލަ ކުދިންނަށް އަނެއްކާ ކުދިން ލިބޭއިރަށް އެމީހުން ލޯބި ކުރަން ފަށާނެ ކުދިން. މި އުސޫލު އިންސާނުންގެ ތެރޭގަ މި އޮންނަނީ މީ ޠަބީޢީ ގޮތުން ހިނގާ ކަމެއް. އެހެންވީމަ ހަމައެކަނި އިންސާނުންނެއް ނޫން، މިސާލަކަށް ޖަނަވާރުން އަޅުގަނޑުމެން ބަލާލި ކަމުގަ ވެސް ކޮންމެ ޖަނަވާރެއް ވެސް އޭގެ ދަރިއަށް ލޯބި ކުރޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަމާނާތް އަޅުގަނޑުމެންނަށް ދެއްވަވާފަ، މީ އަޅުގަނޑުމެން މަސްއޫލުވާންޖެހޭ ކަމެއް ގޮތުގަ މިވަނީ ކަނޑައަޅުއްވާފަ. އެހެންވީމަ ޤިޔާމަތް ދުވަހުން މައިންބަފައިންނާ ކުރެވޭނެ ސުވާލެއް އެބައިމީހުންގެ ދަރިންނާ ބެހޭގޮތުން ކުރެވޭ ސުވާލު. އެހެންވީމަ ހަގީގަތުގަ މައިންބަފައިންގެ ޙައްޤު ދަރިން އަދާ ކުރިތޯ ކުރެވޭ ސުވާލަށްވުރެ ކުރީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މައިންބަފައިންނާ ސުވާލު ކުރައްވާ ދަރިންގެ ޙައްޤު އަދާ ކުރިތޯ ޤިޔާމަތް ދުވަހުގަ. ހަމަ އެހެންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަރަށް ސާފުކޮށް ސިފަ ކުރައްވާފައި ތަފާތު ތަންތަނުގަ. އޭގެ ތެރެއިން އެއް އާޔަތެއް އެއީ ކަހްފު ސޫރަތުގަ، المال والبنون زينة الحياة الدنيا. ދަރިންނާ މުދަލަކީ، ނުވަތަ މުދަލާ ދަރިންނަކީ އެއީ ދުނިޔަވީ ޙަޔާތުގެ ޒީނަތެއް. އެހެންވީމަ އިންސާނުން ވަރަށް ގިނަ ފަހަރަށް އެބައިމީހުން މި ޒީނަތުގަ ޖެހިގެން އެބަދޭ. ޒަމާނުއްސުރެ، ޖާހިލިއްޔަ ޒަމާނުގަ ވެސް އިންސާނުން އެބައިމީހުންގެ ދަރިންގެ ކިބައިން ފަޚުރުވެރިކަން ހޯދަމުންދޭ. މުދާވެރިކަމުން ފަޚުރުވެރިވަމުންދޭ. އެ ޒަމާނުގަ އަންހެން ދަރިން ޤަތުލު ކުރަމުން ދިޔައީ ނުވަތަ މަރާލަމުން ދިޔައީ ވެސް ދަރިންގެ ފުށުން ލިބޭ ފަޚުރަށް ބުރޫ އަރާފާނެ ކަމަށް ދެކިގެން. ފިރިހެން ދަރިން ގިނަ މީހާ އެއީ އެންމެ ބާރުގަދަ މީހާ، އެންމެ ފަޚުރުވެރި މީހާ. ކޮންމެއަކަސް އިސްލާމް ދީން މީތި މެދުމިނަށް ގެނެސް، އެ ޢަދުލުވެރި ގޮތެއްގާ ކަނޑައަޅާލުމަށްފަހުގާ މި ލައްވަވަނީ ދަރިންނަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ވަކި ކަހަލަ ކަންތައްތަކެއް އަދާކޮށްދޭން. ތަރުބިއްޔަތުގެ ކަންތައްތައް، މަގުދެއްކުމުގެ ކަންތައްތައް، ހަމަ އެހެންމެ އެކުދިންގެ މެދުގަ އަޅުގަނޑުމެން ތަރުބިއްޔަތު ކުރުމުގަ ވަކި ކަހަލަ އުސޫލުތަކެއް އެބަ ގެންގުޅެންޖެހޭ. ކުރީގަ އަޅުގަނޑު ދެންނެވި ފަދައިން މަޔަކު ބަލިވެ އިންނަ ހިސާބުން ފެށިގެން އެއްކަލަ ދަރިފުޅަށް ޚިދުމަތް ކުރަން އެބަ ފަށާ. މައިންބަފައިން، އާއިލާގެ ފަރާތުން މަންމަ ރަނގަޅު އެއްޗެއް ނޫނިޔާ ނުކާނެ. މާބަނޑު އަންހެނަކަށް ވާތީވެ އޭނައަށް ދޭ އަހައްމިޔަތު ވަރަށް ބޮޑުވާނެ. މަގުމަތިން ހިނގާފަ ދިޔަސް، ދުއްވާ އެއްޗަކަށް އެރިޔަސް، އާންމުން އިށީނދެ އުޅޭ ތަންތަނަށް ބެލިކަމުގަ ވިޔަސް، މި ހުރިހާ ހިސާބަކުން ވެސް މި ދެވޭ އިޙްތިރާމަކީ ލިބެން އުޅޭ ކުއްޖާއަށްޓަކާ އަސްލު ދެވޭ ލޯތްބަކާ އިޙްތިރާމް. ހަމަ އެގޮތަށް ޑޮކްޓަރަށް ގަވާއިދުން ކޮންމެ މަހަކު ކޮންމެ މަހަކު ދައްކަން ޖެހޭ. އަދި ވަކި ވަރަކުން ކޮންމެ ހަފްތާއަކަށް ބަދަލުވެގެން އެބަދޭ. އެއާއެކުގަ މިހާރަކަށް އައިސް، މިޒަމާނުގަ މައިންބަފައިން އުއްމީދު ކުރަމުންދޭ އެބައިމީހުންގެ ދަރިފުޅު ދުނިޔެއަށް އައުމުގެ ކުރިން އެ ކޮންކަހަލަ ކުއްޖެއްތޯ ބަލަން. އެ އެނގުމާއެކުގަ ސްކޭންތަކުން ދެއްކުމާއެކުގަ އެ ހިސާބުން ތައްޔާރުވާން ފަށާ އެ ކުއްޖާއަށްޓަކާ. އެގޮތުން ފިރިހެން ކުއްޖެއް ކަމަށް ވަންޏާ އެ ކުއްޖާ ގުޅޭނެ ކުލަޔަކުން ހެދުން ތައްޔާރުކޮށް، ތަންމަތި ތައްޔާރުކޮށް، އެނދުގަނެ، ގެއިން އަންނަން އުޅޭ މެހުމާނާއަށްޓަކާ އެމީހުން އެހާ ބޮޑަށް ތައްޔާރު. އަދި ކުއްޖާ ދުނިޔެ ނާދޭ. އެހާއިރުން ފެށިގެން. ހަމަ އެގޮތަށް އަންހެން ކުއްޖެއް ކަމަށް ވަންޏާ ހަމަ އޭގެ އަނެއްކޮޅަށް އެބަ ތައްޔާރީތައްވޭ. އެހެންވެ އެހާ ވަރަށް އުއްމީދުކޮށްގެން އެހާ ލޯބިން މި ކުއްޖާ ދުނިޔެއަށް މި އަންނަނީ. އެއާއެކުގަ ދެން ދުނިޔެއަށް އައުމަށްފަހު ކުއްޖާ ޚިދުމަތް ކުރުމުގަ އަބަދު އެ ކުއްޖާ ދޭންވާ ކާނާ އަގުބޮޑު ކަމުގަ ވިޔަސް، އެ ކުއްޖާ ދޭންވާ ކިރުގެ ބާވަތްތައް އަގުބޮޑު ކަމުގަ ވިޔަސް ގަނެގެން ހޯދާން ގެނެސްދީ. އެހެންވީމަ މި އުސޫލުން އިންސާނުންގެ ތެރޭގަ ދަރިންނާ މެދުގަ އޮންނަ ލޯތްބާ ކުލުނު މިއޮތީ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ވަރަށް ސާފުކޮށް އެނގޭ. މުސްލިމެއް ކަމުގަ ވިޔަސް، އަދި ކާފަރެއް ކަމުގަ ވިޔަސް، އެމީހުންގެ ދަރިންނާ މެދުގަ ލޯބި އޮންނާނެ. އެހެންވެގެން އަޅުގަނޑު ކުރިން ވާހަކަ ދެންނެވީ، މައިންބަފައިންގެ މައްޗަށް އޮންނަންވާ ލޯބި ޝަރީއަތުގަ މަޖުބޫރު ކުރައްވާފަ މިވަނީ ވެސް މި ސަބަބަށްޓަކައި އަސްލުގަ. ޠަބީޢީ ގޮތުން އިންސާނުން އެމީހުންގެ ދަރިންނަށް ކުރާ ލޯބި ވަރުގަދަ ކަމަށްޓަކައި. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ބަސްފުޅެއްގަވޭ، ކޮންމެ މީހަކީ ވެސް އެއީ ބެލެހެއްޓުންތެރިޔަކީ އަދި މަސްއޫލުވެރި ވާންޖެހޭނެ މީހެކޭ. ކޮންމެ މީހަކީ ވެސް، ކޮންމެ މީހެއްގެ ވެސް އިންނާނެ ކޮންމެސް ބެލެހެއްޓުންތެރިކަމެއް އަދި ކޮންމެސް މަސްއޫލިއްޔަތެއް. އެހެންވީމަ ކޮންމެ މީހަކުވެސް އެމީހަކު މަސްއޫލުވާން ޖެހޭ ކަމަކާ ބެހޭގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހު ސުވާލު ކުރައްވާނެ. ފިރިހެން މީހާ، ފިރިހެނާގެ މަސްއޫލިއްޔަތެއް އެއީ އޭނަގެ އަހުލުންގެ ކަންތައް، އަނބިމީހާ ދަރިންގެ ކަންތައްތައް ބެލެހެއްޓުން. އެކަމުގަ އޭނަ މަސްއޫލުވާން ޖެހޭ. ހަމަ އެގޮތަށް އަންހެން މީހާ އޮތްކަމެއް އޭނަގެ ފިރިމީހާގެ ގޭގަ، އެ ފިރިމީހާގެ މުދަލަށް، ފިރިމީހާގެ ފުށުން ލިބިފަވާ ދަރިންނާ މެދުގަ ރައްކާތެރިވުން. އެމީހުންނަށް ތަރުބިޔަތު ދިނުމުގަ މި ދެފަރާތާ ވެސް އެބަ ސުވާލު ކުރެވޭ އެމީހުންގެ ދަރިންނާ ބެހޭ ގޮތުން. އާދެ، ޝުކުރަން، ޖަޒާކުމުﷲ ޚައިރަން. ޝޭޚް ޢަބްދުއްސަލާމް ބިން ދާވޫދު. ކުރިއަށް މިދަނީ 29 މިނިޓް މި ސިލްސިލާގެ 32 ވަނަ ޕްރޮގްރާމް. އަދި މިރޭގެ ޚާއްޞަ މައުޟޫޢަކީ ލޮބުވެތި ދަރިފުޅު. ޝޭޚް ތި ވިދާޅުވިހެން އަޅުމެންގެ ހަމަ ގިނަ މައިންބަފައިން އިނގޭތަ ހަމަ ކޮންމެ ފަދަ ޤުރުބާނީވެސް، ކޮންމެ ފަދަ ހަރަދެއްވެސް ހަމަ އެ ބޭފުޅުންގެ މިދެންނެވި ދަރިންނަށް ހަމަ ކޮށްދޭން ތައްޔާރަށް އެހެންނޫންތޯ؟ އެންމެ ކުޑައިރުން ފެށިގެން ތި ވިދާޅުވިހެން. ދެން އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އަނެއްހެން ހަމަ ލޯބިން ހަމަ ކޮންމެ ފަދަ އެއްޗެއް ވެސް ގަންދޭ ވަރުގެ ހަމަ ހިސާބުގަ ގިނަ މައިންބަފައިން މިތިބެނީ. ކޮންމެ ފަދަ އެއްޗެއް ވެސް. ދެން ފަހަރުގަ އެ އެއްޗެއް ވެދާނެ އެ ކުއްޖާއަށް ހަގީގަތުގަ އޭގެން ގެއްލުމެއް ލިބިދާނެ ކަހަލަ އެއްޗަކަށް ވެސް. އެ ވާހަކަ އެކެ ލޯބިން ދެން ވާހަކަ ކޮންމެ ފަދަ ކަމެއް ވެސް ކޮށްދީފާނެ، ކޮންމެ ފަދަ އެއްޗެއް ވެސް ގަންދީފާނެ. ކޮން މިންގަނޑަކަށްތޯ އަޅުމެން ވާހަކަ މި ކަންތައްތައް ބަލަން ވީ ޝޭޚް؟ ކޮންމެވެސް ވަރަކަށް ވިދާޅުވާނެތޯ؟ އާދެ، ހަގީގަތުގަ މި ގިނަ ފަހަރަށް އިނގޭތޯ، ވަރަށް ކިޔެވި ކަމުގަ ވިޔަސް، މީހުން އުނގެނުނު ކަމުގަ ވިޔަސް، މި ކުދިން ތަރުބިޔަތު ކުރުމާ، ކުދިން ގެންގުޅުމުގެ ފަންނަކީ ވެސް ވަކި ޚާއްޞަ ފަންނެއް. އެ ފަންނުގަ އެބަ ކޮންމެސް ވަރަކަށް ކޮންމެ ބަޔަކު ވެސް އެބަ މި ހުނަރުވެރިވާން ޖެހޭ، ނުވަތަ މައުލޫމާތު އެބަ އެއްކުރަން ޖެހޭ. ދަންނަން އެބަ، ދެނެގަންނަން އެބަ ޖެހޭ އަސްލު މި ކިހިނެއް ކުރާ ކަމެއްކަން. މިހާރު ކުއްޖަކަށް އެ ކުއްޖަކު އެދޭހާ ކަމެއް، މައިންބަފައިން ކުރިން މި ބަޔާންކުރި ލޯބި މި އޮންނަނީ އުފެދިފަ. އަޅުގަނޑުމެން ދިވެހިންނަކީ އަދި އާދަޔާ ޚިލާފަށް މި ދަރިންނާ މެދުގަ އާދަޔާ ޚިލާފަށް ލޯބި ވާ ބައެއް ގޮތުގަ މި ފެންނަނީ. ބުނާ ކަންތައް ކޮށްދިނުމާ އެކުދިންގެ މަސްލަހަތު މި ހުރި ކަންކަމުގަ އުޅުމުގަ. އެހެންނަމަވެސް، ވަރަށް ގިނަ ފަހަރަށް މި އެއްކަލަ ތަރުބިޔަތުގެ އަމާޒު، ތަރުބިޔަތުގެ މަޤްޞަދު އޮޅިފަ އޮންނާތީވެ، ވަރަށް ގިނަ ފަހަރަށް އެކުދިން އަސްލު އެކުދިންނަށްޓަކާ ލޯބިން ކުރަންވީ ކޮންކަމެއްކަން، ނުކުރަންވީ ކޮންކަމެއްކަން މި އޮންނަނީ އޮޅިފަ. މިސާލަކަށް ތި ވިދާޅުވި އުސޫލުން އަޅުގަނޑުމެން ބަލާފިއްޔާ، އެއްޗެއް ގަނެދޭއިރު، މިސާލަކަށް ކުއްޖާ ގަނެދީފާނެ ކުޅޭނެ އެއްޗެއް. މިސާލަކަށް ޕްލޭސްޓޭޝަނެއް، ނޫނިއްޔާ އައިޕެޑެއް، ނޫނިއްޔާ ފޯނެއް ވެސް މިސާލަކަށް ހޯދަ ދީފާނެ. އެ ކުއްޖާ އޭގެ ވަރަށް ބޮޑަށް އަހުލުވެރިވާނެ. އަނެއްކޮޅުން ކުއްޖާ ހިމޭންވެ އިނުމަށް ވަރަށް ބޮޑު ބާރަކަށް ވާނެ. މައިންބަފައިންނަށް އުނދަގޫ ކުރުން މަދުވާނެ. ކޮޅުކޮޅު މައްޗަށް ދުވެ އުޅުން މަދުވާނެ. ކުއްޖާ އިންނާނީ އޭގެ ތެރޭ މިސާލަކަށް ގޭމެއް ކުޅޭ ކަމަށް ވަންޏާ ގޭމުގެ ތެރޭ ވެއްޓި، އޭނަ އެ ބަލާ މިސާލަކަށް ވީޑިއޯއެއް ވެއްޖެ އެ ބެލުމުގަ މިސާލަކަށް ފުދޭވަރަކަށް އެހެން ހަރަކާތްތަކާ ދުރުހެލިވާނެ. އެއީ އެ މާނާގަ ކުއްޖާ މަޑުމައިތިރި ކުރަން ލިބޭ ވަރަށް ބޮޑު ފުރުސަތެއް. އެކަމަކު ހަގީގަތުގަ މި ވާ ގޮތަކީ، އޭގެ ސަބަބުން ކުއްޖާ ބިނާވަމުން އައިސްފާނެ ވަރަށް ނުބައި ބިނާއެއްގެ މައްޗަށް. މިސާލަކަށް ކުއްޖާ ގަވާއިދުން ކުޅެމުންދާ ގޭމްތަކަކީ ހަމަ އެ ކުއްޖާ އެއާމެދު ވިސްނާ ފިކުރު ކުރަމުންދާނެ އެއްޗެއް. އެކީ ހަމަ ކުޅިވަރެއްކަމަށް ހަމައެކަނި އޭނަ ނުބަލާނެ. އެ ގޭމުގަ ފެންނަ ކަންކަން އޭނަގެ ސިކުނޑީގަ ހަމަ އަށަގަންނަމުންދާނެ. އަނެއްކޮޅުން ބަލާއިރުގަ މި އެ ކުއްޖާ ބަލާ ވީޑިއޯ ނޫނީ ކާޓޫން އެއީ ހަމަ އޭނަގެ ސިކުނޑީގަ އެއްޗެހިތަކެއް ރެކޯޑު ކުރަމުން ގެންދާނެ ކަންކަމެއް. ނަތީޖާއަކަށް ވާނީ ކުއްޖާގެ ފިކުރަށް ވަރަށް ބޮޑެތި އަސަރުތަކެއް ކުރުން. އެހެންވީމަ މައިންބަފައިންގެ އެ ލޯތްބާއެކު ގަނެދޭ އެއްޗަކީ ކުއްޖާގެ ހަލާކު ކަމުގަ ވެސް ގިނަ ފަހަރަށް ވެގެން ހިނގައިދާނެ. އެއާއެކުގަ ލޯބިން އަޅުގަނޑުމެން ކަންކަން ކުރާ ވާހަކަ ދައްކާއިރުގަ، އެކުދިން ކުރަން ބޭނުންވާ ކޮންމެ ކަމަކަށްޓަކާ އަޅުގަނޑުމެން އެބަ ވަގުތު ހުސްކުރޭ. އާއްމު ގޮތެއްގަ ނިކަން ބައްލަވާ، އަޅުގަނޑުމެން ރާއްޖޭގަ މި މައިންބަފައިން އެއީ ކިތަންމެ މަތީ މަގާމެއްގަ ހުރި މީހެއް ކަމުގަ ވިޔަސް، މިސާލަކަށް އިނގޭތޯ، ކިތަންމެ ޒިންމާދާރު ކަމެއްގަ ހުރި މީހެއް ކަމުގަ ވިޔަސް، ދަރިފުޅު ސްކޫލަށް ދާންވީމަ ސްކޫލަށް ގެންދަނީ ބައްޕަ ނޫނީ މަންމަ. ބައްޕަ ޚާއްޞަކޮށް ސައިކަލުގެ ފަހަތުގަ. މި ހަމަ ކުރަންޖެހޭ ކަމެއް ގޮތުގަ. އެ ސްކޫލުން ނެގުން. އެހެން އޮފީހުން އެކްސްކިއުޒް ވެސް ނެގޭނެ ނޫނިއްޔާ، ނިކުތުމަށް ފުރުސަތު ލިބޭނެ ދަރިފުޅު ސްކޫލަށް ލާން، ސްކޫލުން ނެރެން. އެ ލޯތްބާއެކު ދަރިން މި ގެންގުޅެނީ. އެކަމަކު އަޅުގަނޑުމެންނަށް އަސްލުގަ އެ ކުދިންނަށް ކޮށްދޭންވާ ކަންކަމުގެ ލެވެލް އެބައުޅޭ. މިސާލަކަށް އިނގޭތޯ، އަންހެން ކުއްޖަކު ބާލިޣުވާ އުމުރަށް އަންނައިރުގަ ވެސް އެ ކުއްޖާ މަގުމައްޗަށް ނެރެގެން ބައްޕަ ގެންދާ އިރުގަ، ބައްޕަޔަކަށް ނުވިސްނޭ ނުވަތަ މަންމަޔަކަށް ނުވިސްނޭ އެ ކުއްޖާގެ އެ މިހާރު އެހެރަ ހެދުން އެޅުމުގެ ހިސާބުން އެހެން މީހުންގެ ކައިރީގަ އެމީހުންނަށް އަދި ދަރިފުޅު ތުއްތު ވިޔަސް އެއީ ކުޑަކުއްޖެއް ކަމުގަ ދެކޭނެ ކަމެއް. ވަރަށް މުހިންމު ނުކުތާ. މިހާރު އެހެން ނުދެކޭނެ. މި ފިރިހެނުން ކުރިމަތީގަ ބާލިޣުވާ އުމުރަށް އަޅާފަ ހުންނަ 14-15 އަހަރުގެ އަންހެން ކުއްޖާޔަކީ އެމީހުންގެ ލޯތައް އަމާޒު ކުރެވޭ އެއް ކުއްޖަކަށް ވާނެ. މަންމަޔާ ބައްޕަ ހިތުން އަދި އެމީހުންގެ ތުއްތު ދަރިފުޅު އެއީ. އެކަމަކު އެމީހުންގެ އަމާޒުތައް ހުންނަ. އެހެން ބައްލަވާ މިހާރު އަޅުގަނޑުމެން ތެރޭ ހިނގާފަ ހުރި ހާދިސާތަކަށް ބަލާއިރު އެ އުމުރުގެ ކުދިންނަށް އައިއްސަ ހުރި ގޯނާތައް. އެހެން ނޫންތޯ؟ އެ އަޅުގަނޑުމެން މި ބޮޑެތި ކަންކަން ކަމަށް ހަދާގެން، އިޖްތިމާޢީ ބޮޑެތި މައްސަލަތައް ކަމަށް ހަދާގެން ކަންކަން ފާހަގަކޮށް ދުވަސްތައް ފާހަގަކުރަމުން ދާއިރު އަސްލު މީ ސަބަބާ މެދުގަ ރައްކާތެރި ނުވޭ. ބައްލަވާ އިނގޭތޯ އަޅުގަނޑުމެން ލޯ ތަރަތަރަ ޖަހާގެން ދާނެ، އަޅުގަނޑުމެން ލަދުން ހަލާކުވާނެ ޣީރަތްތެރިކަމެއް ހުރި ބައެއްނަމަ، އެއްކަމެއް ހިނގާ އެއްފަރާތް އެ މާލޭގެ ދެކުނު ފަރާތް. އިނގޭތޯ؟ މި ފަތާ ސަރަހައްދުގަ ދަރިން ފެތުމަށް އަހުލުވެރި ކުރުވަންޖެހޭ، ހުނަރުވެރި ކުރަންޖެހޭ. ސަބަބަކީ ރާއްޖެއަކީ ވަށާގެން ކަނޑު އޮންނަ، ބޮޑު ކަނޑެއް އޮންނަ ގައުމެއް. ކޮންމެފަދަ އިރެއްގަސް ފަތަން ޖެހިދާނެ. ކޮންމެފަދަ ހާދިސާއެއް ހިނގާފާނެ. އެހެންނަމަވެސް، އެކަން ކުރުވުމުގަ ކުއްޖާ އަޅުގަނޑުމެން މި ގެންދާ ގެންދިޔުން، ގެންދިޔުމަށްފަހު ބެލެނިވެރިން މި ތިބޭ ތިބުން އިނގޭތޯ؟ ބާލިޣުވާ އުމުރަށް އައިސްފަ ތިބޭ އަދި އެއަށްވުރެ ބޮޑެތި ކުދިން ވެސް މިހާރު މަގުމަތީގަ ނޫނިއްޔާ މީހުންގެ ތެރެއަށް ދާންވީމަ، އަދި އަޅާ ހެދުމާ މުޅިން ތަފާތު ހެދުމެއް އިނގޭތޯ؟ މުޅި ހަށިގަނޑު ބަރާބަރަށް ސިފަކުރެވޭ. ހުރިހާ ވަނާތަކެއް އެނގޭ ކަހަލަ ހެދުމަކުން ނޫނީ ނުފެތޭ. އެއެއް ނޫނީ ފަތަން ދަހެއްވެސް ނުކުރެވޭ. ހުރިހާ މައިންބަފައިން މިތިބެނީ ގޮސް ކުދިން ގޮވައިގެން ގޮސް ދޫކޮށްލައިގެން. އޭރު ދެ ޖިންސުގެ މީހުން އެތަނަށް އާދޭ. ހަމައެކަނި އަންހެން ކުދިންނެއް ނޫން. ހަމައެކަނި ފިރިހެން ކުދިންނެއް ވެސް ނޫން. ފިރިހެން ކުދިން ވެސް އާދޭ. ހަމަ ފިރިހެން ކުދިން ވެސް އިނގޭތޯ ލަދުން ހަލާކުވާ ފަދަ ގޮތަކަށް ހެދުން އަޅާފަ ތިބެނީ. ވަކި ކަހަލަ ޓައިޓެއް ލާން އެކުދިން ތިބެން ޖެހެނީ ފަތަން. އެހެންނޫނަކަ ނުފެތޭ. އެހެންނޫނަކަ ދަހެއްވެސް ނުކުރެވޭ. އެ ކުދިން ބައިތިއްބައިގެން މަންމަޔާ ބައްޕަ ނޫނީ ހާއްސަކޮށް މާތް އިނގޭތޯ ގޮސް އެ ތިބެނީ އެއްގަޑިއިރު ދެގަޑިއިރު ވަންދެން އެ ކުދިން ފަތާތަން ބަލަހައްޓައި. ފަތަން ދަސްވޭތޯ. ދަސްވޭތޯ. ތިބޭ އިރުގަ އެތާނގަ އާއްމު ގޮތެއްގަ ދަސްކޮށްދޭން ތިބޭނީ ވެސް ފިރިހެނުން. މި އެތަނަށް މޫދަށް އެރެން އެހެން މީހުން ވެސް ދާނެ. އެ ހުރިހާ އެންމެންގެ ކުރިމަތީގަ އެކުދިން އެތިބެނީ ބަރަހަނާއަށް އިނގޭތޯ. ހަމައެކަނި ގައިގެ ހަމުގެ މައްޗަށް ދުއްވާލެވިފަ ދުއްޔެއް ފިޔަވާ އެކުދިން އެތިބެނީ އޮރިޔާން ހާލުގަ. މިފަދަ ގޮތަކަށް ކުދިން ތަރުބިޔަތު ކުރެވެމުން އަންނަ ކަމަށް ވަންޏާ، އެއީ އެކުދިން ދެކެ އަޅުގަނޑުމެން ވާ ލޯބީގަ ކުރެވޭ ކަމެއް ކަމަށް ވަންޏާ، މީ އަސްލު ކަނު ލޯބި. އެހެންވީމަ އެ ލޯބީގެ ސަބަބުން ކުއްޖާ ރަނގަޅު ތަރުބިޔަތަކަށް ނޫން އަންނާނެ. ކުއްޖާ ދުވަހުން ދުވަހަށް ދާނީ މަގުފުރެދެން. ނިކަން ވިސްނާލާ، މިގޮތަށް އަޅުގަނޑުމެން އަމަލު ކުރަންޏާ، މި ދެ ޖިންސު މިގޮތަށް ޖަމާވަމުން ދަންޏާ، މަޑުމަޑުން ގެއްލެމުން އެދަނީ ލަދުވެތިކަން. ލަދުވެތިކަން ބައެއްގެ ތެރެއިން ގެއްލިގެން ހިނގައްޖިއްޔާ، އެ ބައެއްގެ ތެރޭގަ ކޮންމެފަދަ ފާފައެއް ވެސް ފެތުރޭކަށް އާއްމުވާކަށް ފަހެއް ނޯންނާނެ. އެހެން ރަސޫލު ޙަދީޘް ކުރައްވަނީ، ތިބާ ލަދުނުގަންނަ ކަމަށް ކޮންމެ ކަމެއް ކުރާށޭ. މާނަ ކުރާނެ. އޭގެ މާނައަކީ. އެހެންވީމަ ލަދުނުގަންނަ މީހާ ލަދު ކެނޑިގެން ދިޔާމަ ކޮށްފާނެ ކޮންމެ ކަމެއް ވެސް. އެއީ އަސްލު މިކަންކަމުގެ ފެށުން އަންނަ ގޮތަކީ. މިސާލަކަށް، އަޅުގަނޑުމެން މައިންބަފައިން ގޭތެރޭގަ އެކުދިންނަށް އަޅުގަނޑުމެން ކިބައިން ލަދުވެތިކަން ދައްކުވާ، އެކުދިންގެ ކުރިމަތީ އަޅުގަނޑުމެން ނިވާވެ، ރައްކާތެރިވެ، ކަންކަމާ މެދުގަ ފަރުވާތެރިވެ އުޅޭ ކަމަށް ވާނަމަ، އެކުދިންނަށް އެކަން ވާނެ ރަނގަޅު އާދައެއް ގޮތުގަ ބަލައިގަނެވޭ ކަމަކަށް. މިސާލަކަށް، އަޅުގަނޑުމެންގެ ސިޓިން ރޫމްތަކުގަ އަބަދު ބެލޭ އެއްޗަކީ އޮރިޔާމުން ބަރަހަނާއަށް ތިބޭ އަންހެނުންނާ ފިރިހެނުން މަސްހުނިވެގެން ނަށާ، ގަޔަށް ބޮލަށް އަރާ، އަނެއްހެން ބުނަންޏާ، ދެމަފިރިޔަކުސް އެކަނި ތިބެގެން ބަލާލަން ހެޔޮނުވާވަރުގެ މަންޒަރުތައް ނުވަތަ ހިލޭ މީހަކު، މިސާލަކަށް މީހަކު އެކަނިމާ އެކަނި އިނދެ ބަލާލަން އެކަށީގެން ނުވާ ކަހަލަ އެތައް މަންޒަރެއް ފެނިގެންދާ އެއްޗެއް ކަމަށް ވަންޏާ ކިހިނެއްތޯ ވާނީ އަޅުގަނޑުމެންގެ ދަރިންގެ މުސްތަގުބަލާ މެދުގަ؟ ޝޭޚް ތި ފާހަގަކުރެއްވި އަނެއް ފަތާ ސަރަހައްދަށް އަނެއް ބަޔަކަށް އަދި ވިސްނިޔަސް މިސާލަކަށް މި ފުޓުބޯޅަ ކުޅޭ ސްޓޭޑިއަމްތަކަށް ވިސްނިޔަސް ހަމަ އެގޮތެއް. އަނެއް ބަޔަކީ އައުރާގެ ވާހަކަ ދައްކަމުން. އެހެންނަމަވެސް ނަމާދު ވަގުތު، އަސުރު ނަމާދު ވަގުތު، މަޣްރިބް ނަމާދު ވަގުތު، އިޝާ ނަމާދު ވަގުތު، ނަމާދު ވަގުތު، ޖަމާއަތުގެ ވަގުތު، ފުޓުބޯޅަ ކުޅެމުން އެދަނީ ހަމަ ތުއްތު ކުދިން. އެހެން މިހާރު ސްކޫލުގެ ފަރާތުން ނޫނިއްޔާ ހެދިފަ އޮންނަ ޖަމިއްޔާތަކުން ނޫނީ ކޮންމެސް އެއްޗަކުން ކުއްޖާ އެބަ ކުޅިވަރުގަ ބައިވެރި ކުރަންޖެހޭ. ކުއްޖާ އެބަ ދާން ބޭނުންވޭ ހުރިހާ ކުދިން ބައިވެރިވަނީ. އެހެން ކުއްޖާ ބައިވެރިވާން ޖެހޭނެ. ޓީޗަރުންނާ މި މުރައްބީންނާ މުއައްލިމުންނާ މި ހުރިހާ އެންމެން ވެސް އިރުޝާދު ދެނީ ވެސް ކުއްޖާ ދާން ބައިވެރިވާން ޖެހޭނެކަން ބާރު އަޅަނީ ވެސް. ނަތީޖާ ގޮތުން ތި ވިދާޅުވިހެން މި ހުރިހާ ވަގުތުތަކެއް އެއްވެސް ކަހަލަ އަހައްމިޔަތެއް ނެތި މި ހުސްކޮށްލަނީ އެކަންކަމަށް. އެހެން ކުއްޖާ ޕްރެކްޓިސްއަށް ބައްޕަ ގެންގޮސް ނޫނީ މަންމަ ގެންގޮސް މިލަނީ ކުއްޖާ ދެކެވާ ލޯބިން. ކުއްޖާ ހަނގުރާމަ ހަދަނީ، އާދޭސް ކުރަނީ އޭނައަށް ފުރާ އެހެން ކުދިން ވެސް ކުޅޭތީ. އެކަމަކު އެ ކުއްޖާގެ އަޅުގަނޑުމެން ދޭން ބޭނުންވާ ތަރުބިޔަތުގެ އެންމެ މުހިއްމު ދުވަސްތައް މި އަންނަނީ. އުމުރުން 10 އަހަރު، 12 އަހަރު، 15 އަހަރަށް ދާ އުމުރުގަ. އެ ކުއްޖާ ގެންގޮސް ނަމާދު ވަގުތުގަ އަޅުގަނޑުމެން ދޫކޮށްލާ މި އަންނަނީ ކުޅެން ލޯބިން. އެ ކުއްޖާ ދެރަވާތީ. އެ ކުއްޖާ އެކަމާ ހިތާމަ ކުރާތީ. އެކަމަކު އަޅުގަނޑުމެން މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވަނީ ތިޔަބައިމީހުންގެ ދަރިންނަށް 7 އަހަރުގަ ނަމާދަށް އަމުރު ކުރާށޭ. އިނގޭތަ؟ 10 އަހަރު ވީމާ އެ ކުއްޖާ އެކަން ނުކުރާ ކަމަށް ކޮންމެސް ވަރަކަށް މި ކިޔަމަންތެރި ކުރުމުގެ ބާވަތުން އަދަބު ދީގެން ވެސް ނަމާދު ކުރުވާށޭ. އަދި އެ އުމުރުން ފެށިގެން އަންހެން ފިރިހެން ޖިންސުގެ ކުދިންތައް އެއްބަޔަކު އަނެއްބަޔަކަށް އެ ނިދާ ތަންމަތިތައް ވަކިކުރާށޭ. އެއް ތަންމަތީގަ ނުނިންދަވާށޭ ދެކުއްޖަކު. މި އިރުޝާދުތައް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުން އައިސްފަ ވަނިކޮށް، އަޅުގަނޑުމެން މިކަންކަމާ މެދުގަ އިހުމާލު ވެފަ، ދެން އަޅުގަނޑުމެން އެބަ ހިތާމަ ކުރަން ޖެހޭ އެކުދިންގެ ތަރުބިޔަތު އެކުދިން މީހުންނަށް ވެގެން ނިކުންނަ ވަގުތުގަ ނުފެނުނީމަ. މިސާލަކަށް އުމުރުން 18 ވަރަކަށް އަހަރު، 20އަކަށް އަހަރަށް ކުއްޖާ ދާއިރުގަ އެ ކުއްޖާ އަމިއްލަ ކަންތައްތައް ކުރާ އުމުރަށް ދިޔާމަ. އިނގޭތަ؟ މިސާލަކަށް ބައެއް ބެލެނިވެރިން ވަރަށް އާންމު ކަމެއް މީ. އިނގޭތަ؟ ޝަކުވާ އެބަ ކުރޭ ނޫނިއްޔާ އެބަ މި ވާހަކަ ދައްކާ، މިހާރު ތިމަންނަމެން ބުންޏަސް އެކުދިން މިސްކިތަކަށް ނުދޭ، ނަމާދަކަށް ނުދޭ. މި ގިނަ ފަހަރަށް މައިންބަފައިން މި ހޭވެރިވަނީ ކުއްޖާ ނުބައި މަގަކުން ދާކަމަށް އިޙްސާސް ކުރެވުނީ. ކުއްޖާ މިހާރު އުޅޭ ރައްޓެހިންނަކީ ތިމަންނަމެން އެހާ ހިތްހަމަޖެހޭ ބާވަތު ބައެއް ނޫނޭ. އެމީހުންނާ އެކު އޭނަ އުޅޭ ކަމަށް ވަންޏާ މިހާރު ތިމަންނަމެންނަށް ޝައްކޭ ކޮންމެސް އެއްޗެއް ބޭނުން ކުރާ ކަމާ މެދު ވެސް. މި ހިސާބަށް ދިޔާމަ ދެން މި ކަންބޮޑުވާން ފަށަނީ. އޭގެ އިތުރުން ދެން ހިސާބުގަނޑަށް ދަރިފުޅާ ހެދި އުނދަގޫވެސް ކޮންމެސް ވަރަކަށް ވާތީ. އެހެން މީހުންނަށް ވެސް ވާތީ. އެހެން ހަގީގަތުގަ މި ކުއްޖާގެ ޅަ އުމުރުން ފެށިގެން މި ތަރުބިޔަތަށް ނުދީފަ، ދެން ކުއްޖާ ވަގުތުން ވަގުތަށް އެއްފަހަރުން އެއްދުވަހުން ކުއްޖާ އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަށް ބަދަލުކޮށްލުމުގެ އުއްމީދަކީ މީ ހަމަ ވަރަށް، ވަރަށް ކަނު އުއްމީދެއް. އިނގޭތަ؟ 10 އަހަރު، 12 އަހަރު، 15 އަހަރު އަދި އަސްލުގަ އެއީކީ އަނެއްހެން ބޮޑު މީހެއް ގޮތުގަ ނުބެލެވެނީއޭ އިނގޭތޯ ބެލެނިވެރިންނަށް. ހަމަ ނުބެލެވެނީ ކުޑަކުޑަ ކުދިން ތުއްތު ކުދިން ގޮތުގައި ދެކެ މި ބެލެވެނީ. 15 އަހަރު، 16 އަހަރު، 17 އަހަރު ވާއިރުވެސް. 20 އަހަރު، 25 އަހަރު ވާއިރު ދެން އޭނަ ނަމާދު ނުކޮށްފިއްޔާ ދެން މި މައްސަލަ މި ޖެހެނީ. އެކަމަ އޭނަ ވާހަކަ މުޅި ހަޔާ މި ތަރުބިޔަތު މިވީ ނަމާދަކަށް ދާކަހަލަ ގޮތަކަށް ނޫނޭ ޝޭޚް. ދެން މި ޖެހެނީ އެއްފަހަރުން ކޮންމެސް މީހެއް ކައިރިން އޭނަ ގެންގޮސްގެން އެއްދުވަހުން 24 ގަޑިއިރު ތެރޭގަ އޭނަ ވާހަކަ ހަމަ ސީދާ އަނެއް ފަރާތަށް ޖަހަން. ކައުންސިލިން ދީގެން ނޫނީ ކޮންމެ ޝޭޚެއް ކައިރިއަށް ގެންގޮސްގެން ކޮންމެސް ގޮތަކުން. ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ކުދިން ދަރިންނާ މެދުގަ މި ވިސްނުން ހުންނަ ގޮތް، ދެން ގާނޫނުތަކުގެ ސަބަބުންނާ މި މުޖުތަމަޢު ކަންތައްތައް ހުންނަ ގޮތުންނާ އެކު ދެންމެ ތި ބުނުއްވިހެން ކުއްޖާ އެ ބޮޑު ކުއްޖެއް ކަމަކަށް ނުވޭ. މިސާލަކަށް 15 އަހަރަށް އަންނައިރުގަ ބާލިޣު ނުވާ ކުއްޖަކު ނުހުންނާނެ. އިނގޭތޯ؟ ބޮޑު ކުއްޖެއްގެ ހިސާބުން ވީ. ފަހަރެއްގަ 9 އަހަރުގަސް ކުއްޖާ ބާލިޣު ވެދާނެ. ފަހަރެއްގަ މި ދޭތެރެ މެދުގަ މިހިރަ އަހަރުތަކު ތެރޭ ކުއްޖާ، މާނައަކީ އޭނައަކީ ޝަރުޢީ ގޮތުން ބަލާއިރުގަ އޭނަޔާ ހުރިހާ ކަމަކާ ބެހޭގޮތުން ސުވާލު ކުރެވޭނެ ކުއްޖެކޭ. އަޅުގަނޑުމެން ގާނޫނެއްގެ ދަށުން އޭނަ ކުޑަކުއްޖެއް ކަމަށް ބަލާ ހުކުމް ނުކުރެވުނު ކަމަށް ވިޔަސް. އެހެންވެއްޖެ މާދަމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ހިސާބު ބެއްލެވޭ ދުވަހުގަ އަޅުގަނޑުމެންގެ ދަރިފުޅު ހަމަ ޒިންމާތައް އުފުލަން ޖެހޭ ކުއްޖެއް ގޮތުގައި ވާނީ އޭނަ ކުރާ ކޮންމެ ކަމަކަށް. އެހެން މިސާލަކަށް އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސާ އަޅުގަނޑުމެންގެ އަހުލުން ސަލާމަތް ކުރަން ޖެހޭ އިރުގަ އަޅުގަނޑުމެން އެބަ ޖެހެން ނޫންތޯ އެ އުމުރުން ފެށިގެން އެ ކުދިން މަގުގަ ހިފަހައްޓުވަން. ބައްލަވާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅަށް އަޅުގަނޑުމެން އެކަލޭގެފާނު އަރިހުގަ އާންމު ގޮތެއްގަ އުޅުއްވީ ޒުވާން ބޭކަލުން. ޒުވާން ބޭބޭކަލުން. އެ ބޭބޭކަލުންގެ ޚިދުމަތަކީ އުމުރުން 12 އަހަރުން، 11 އަހަރުން ފެށިގެން ލިބެމުން އައި ޚިދުމަތް. ދާރުލް އަރްޤަމްގެ ވާހަކަ އަޅުގަނޑު ކުރީ ދުވަހެއްގެ ޕްރޮގްރާމްގެ ދެންނެވިން. ދާރުލް އަރްޤަމް، އެ އަރްޤަމްގެފާނު ގެކޮޅު، އަރްޤަމްގެފާނު އުމުރުން 12 އަހަރުގެ އެކަލޭގެފާނު އިސްލާމްވެވަޑައިގެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަލަށް އިސްލާމްވަމުންދާ ބޭކަލުންނަށް ޖަމާވެ ނަމާދުކޮށް އުޅުމުގެ މަގު ތަނަވަސްކޮށްދީފަ ވަނީ. ހަމަ އެގޮތަށް ޢަލީ ރަޟިޔަﷲ ޢަންހު އިސްލާމް ވަޑައިގެންނެވިއިރު ގާތްގަނޑަކަށް 9 ވަރަކަށް އަހަރު، 10 ވަރަކަށް އަހަރު، އަޅުގަނޑުމެން އެންމެން ދަންނަ ކަމެއް އެއީ. އެކަލޭގެފާނު ދެން އަވަހާރަވަންދެން އެކަލޭގެފާނަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޚިދުމަތް ކުރެއްވުމުގަ ހުންނެވި ބޭކަލެއް. މިހެން ގޮސް އަޅުގަނޑުމެން މިސާލަކަށް މުޞްޢަބް ބުން ޢުމައިރު، ޒުވާން ބޭކަލެއް، ތަނަވަސްކަން ލިބިވަޑައިގެން ހުންނެވި ބޭކަލެއް. ވަރަށް މަޝްހޫރު ހާދިސާއެއް އުސާމާ ބުން ޒައިދުގެ ވެރިކަމުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބިނާ ކުރެއްވި ނުވަތަ އެއްކުރެއްވި ލަޝްކަރު ޝާމް ކަރަޔަށް ފޮނުވުމަށް. އެ އިސްލާމީ ލަޝްކަރުގެ ލީޑަރުކަން އުސާމާގެފާނަށް ދެއްވިއިރުގަ އެންމެ 16، 15 ވަރަކަށް އަހަރު އިނގޭތޯ. އެ އިސްލާމީ އުއްމަތުގެ ލީޑަރުކަން މި ދެއްވަނީ. ހަނގުރާމާގަ މުސްލިމުންގެ ލަޝްކަރުގެ ލީޑަރުކަން. އަޅުގަނޑުމެން އަދި ހީކުރާނީ އެ ކުއްޖާ އަދި ހަމަ މި ކިރުތުނބުން ވެސް ނުވިއްލޭ. އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ކަންތައް މި ހުންނަ ގޮތުން. އެހެމަ ކުއްޖެއްގެ އުމުރުން 16، 15 އަންނައިރު އެތިބި ބޮޑެތި، ބޮޑެތި މީހުން. އަންހެނެއް ކަމަށް ވަންޏާ ބޮޑު އަންހެނެއް، ފިރިހެނެއް ކަމަށް ވަންޏާ ބޮޑު ފިރިހެނެއް. ބައްލަވާ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ ދުވަސްވަރަށް ބަލާލާއިރު އިނގޭތޯ އަންހެން ކުދިން ކައިވެނިކޮށްފަ އެބަހުރި 14 އަހަރުގަ، 15 އަހަރުގަ. އެ އުމުރުން ފެށިގެން އެބަ ވިހަން ފަށާ. އެހެމަ ބައެއް މީހުން ވަރަށް ޒުވާން އިރުގަ އެމީހުންގެ މާމަދަރިން، މުނިމާމަދަރިންނަށް އެބަދޭ. އެ މި ދިރިއުޅުން ބިނާވެފަ ހުންނަ ގޮތުން. އެހެން އެބަ އިނގޭ މަސްއޫލިއްޔަތުތައް އުފުލަން ފަށައިފިއްޔާ، އެ ކުއްޖަކީ ހަމަ ޒިންމާދާރު ކުއްޖެއް ކަމުގަ ވެގެން ދާނެކަން. މި ފާހަގަކޮށްލަން ޖެހޭ ނުކުތާއަކީ އަނެއް، އެންމެ ކުޑައިރުން ފެށިގެން ވެސް އެކަމަށް ހަމަ، އެންމެ ކުޑައިރުން ފެށިގެން ވެސް ދުނިޔަވީ ތައުލީމު ދިނުމާ ދެން ގޮސް ވާހަކަ އޭނައަށް އެހެން ދުނިޔަވީ ފަންނުވެރިކަން ހަމަ ދަސްކޮށްދިނުމުގަ ހަމަ ހުރިހާ ބޭފުޅުން ވަރަށް ހަމަ މަޝްޣޫލް. މިސާލަކަށް އެންމެ ކުޑައިރުން ފެށިގެން ވެސް ހަމަ މިސާލަކަށް ހެނދުނު ސްކޫލަށް ދާން ވެއްޖެ ހަމަ ހުރިހާ ވެސް ހަމަ އެ ކުދިންނަށް ގޮވާނެ. އެކަމު ނަމާދު ކުރަން ވީމަ ދެން އެ ކުއްޖާ އަދި ނަމާދު ކުރަން ތަންކޮޅެއް އަދި ކުޑައެއް ނުހޭ. ދެން އަދި ފަތިސް ނަމާދަށް ދެން ހޭލައިގެން ދެން އެހާ ކުޑައިރު ދެން ކީއްކުރަންހޭ ކޮންމެ. އޭނަ ބޮޑުވީމަ ނަމާދު ކުރާނެ. އެ ވިސްނުން މި ހުންނަނީ. އެހެންނަމަވެސް ވާހަކަ އެހެން ހުރިހާ ކަމެއްގަ އޭނައަށް އެބަ އުނގަންނައިދޭން ޖެހޭ އުނގަންނައިދޭން އެބަ ޖެހޭ އެންމެ ކުޑައިރުން ފެށިގެން ވެސް. ކްލޭއިން ބުދު ހަދަން ވެސް ދަސްކޮށްދޭން ޖެހޭ އެންމެ ކުޑައިރުން ފެށިގެން ވެސް. ވާހަކަ އެހެން ހުރިހާ ކަމެއްގަ ހަމަ ކުޑައިރުން ފެށިގެން ހަމަ މަޖުބޫރޭ އޭނަ. ފަތިހު ހޭލަން ޖެހުނަސް އަނެއްކާ އެ ސްކޫލުން ބުނަންވީ ކޮންމެސް އެކްޓިވިޓީއެއް އެބައޮތޭ މިރޭ ދަންވަރު 4 ޖަހާއިރު. ނަގަން ދާނެ އިނގޭތޯ. އާދެ، މި ހަމަ މި އަސްލު މި ނަންގަނެ މި ތަރުބިޔަތު ކުރުމުގެ އަސްލު އަޅުގަނޑުމެން ދާން ބޭނުން ހުރިހާ ބޭފުޅުން އިނގޭތޯ ޖުމުލަކޮށް، ދިވެހި ބޭފުޅުން އަޅުގަނޑު ހުރިހާ ބޭފުޅުން ބޭނުންވަނީ ހަމަ ދީންވެރި ރަނގަޅު ކުއްޖަކަށް ދަރިފުޅު ވާށޭ އިނގޭތޯ. ބަސްއަހާ ކުއްޖަކަށް ވާން. އެއްގޮތަކަށް ވެސް ފަތްބޯ ކުއްޖަކަށް ވާކަށް ބޭނުމެއް ނުވާނެ. ވައްކަން ކުރާ ކުއްޖަކަށް ވާކަށް ބޭނުމެއް ނުވާނެ. ގޭންގުގަ އުޅޭ ކުއްޖަކަށް ވާކަށް ބޭނުމެއް ނުވާނެ. އެމީހުންނަށްޓަކާ ރަނގަޅު ނަން ހޯދަދޭ ނަމާދުކޮށް އުޅޭ ހަމަ ރަނގަޅު ކުއްޖަކަށް ވާށޭ ބޭނުންވަނީ. އެކަމަކު މި ތަރުބިޔަތު ތި ވިދާޅުވިހެން ނުއެއްދެވޭ. ފަތިސް ނަމާދަށް މީހުން ނިކުމެ ފަތިސް ނަމާދުކޮށް ނިމޭތާ ގަޑިއެއްހާއިރު ފަހުން ސްކޫލު ކަންތައްގަނޑުގަ އަޅުގަނޑުމެން އަވަދިނެތި އުޅެން މިޖެހެނީ. އެވަގުތަށް މުޅި މަގުމަތި ބިޒީވެގެންދޭ، މުޅި ގޭތެރެ މި ހަލަބޮލިވެގެންދޭ، އެންމެން ފާހާނާއަށް ވަދެ އެކަކު އަނެކަކަށް ގޮވާ ނަގާ މި ހުރިހާ ކަމެއް މަޝްހޫރު. ކޮންމެހެން ދަމާ ހިލާފަސް ބައްޕަ މަންމަ ނިދި މޯނާގަ ވެސް އެބަ ގެންދޭ ކުދިން ސްކޫލް ދޮރު. ސްކޫލް ފެށެނީ ހެނދުނު 5 ޖަހާއިރު، ފަތިހު 5 ޖަހާއިރު ކަމަށް ވަންޏާ. އެގަޑިއަސް އެގަޑި ތެ ނަގާނެ. ގެންދާނެ. އެގަޑި ނަގާނެ. ބައްލަވާ ކޮންމެ ހަރަކާތަކަށް ގެންދަނީ ނޫންތޯ އެގޮތަށް. އެހެމަ އަސްލު މި ވިސްނުން އަޅުގަނޑުމެންގެ ނާންނަނީ ހެންނެއް އަޅުގަނޑުމެން ކުދިންނެއް މި އުސޫލުގެ މަތިން ތަރުބިޔަތެއް ނުކުރެވޭނެ. އަނެއްކާ މި ގޮތްތައް ދަސްކޮށް ނުދެވި، މާނައަކީ ފަތިސް ނަމާދަށް ހޭލަން ޖެހޭ ކަމާ، ފަތިސް ނަމާދަށް ކޮންމެ ދުވަހަކު ހޭލައިގެން ކަން އެ ކުއްޖާގެ ދުވަހުގަ ބަރަކާތް ލެއްވެވޭނެ. އަޅުގަނޑު ހަމަ ކުރީ ދުވަހެއްގަސް މި ކުޑަކުދިންތަކާ ވާހަކަ ދެއްކިއިރުގަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ. އޭގެ ތެރޭގަ ނަމާދުކޮށްފަ ހުރި އެއްވެސް ކުއްޖަކު އެދުވަހު ފަތިސް ގަޑީގަ. ކޮންމެސް އިރަކު ތެދުވެގެން ދެން ނަމާދުކުރި ދެތިން ކުއްޖަކު ތިބި. ބައިވަރު ކުދިން ގާތްގަނޑަކަށް 50 ކުދިން ތިބިއިރުގަ ނެތް ނަމާދު ކުރި ކުއްޖަކު. އެ މާނައަކީ އެ ކުއްޖާ އެ ތަރުބިޔަތުވެގެން އަންނަނީ ނުވަތަ އެ ކުދިންތައް ތަރުބިޔަތުވެގެން އަންނަނީ ކިހާ ނުރައްކާތެރި ގޮތަކަށްތޯ. އެ ކުއްޖާގެ ހިތުގަ ނެތޭ ނަމާދުގެ އެހާވަރުގެ އަހައްމިޔަތެއް. އެހެންވީމަ އަޅުގަނޑުމެން ހުރިހާ ޚަރަދެއް ކުރަނީ، ހުރިހާ ވަގުތެއް ހޭދަކުރަނީ އެކުދިންނަށްޓަކާ، އެކުދިން އެ ރަނގަޅު ކުދިންނަށް ހަދަން ވެގެން. އާދެ، އެކަމް ވިސްނަވާ އަޅުގަނޑުމެންގެ ނަތީޖާ މިއަދު. އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ އާއިލާއެއް ނެތެއް ނޫންތޯ، މި މަސްތުވާތަކެތީގެ ސަބަބުން ހިތާމަ ކުރަން ނުޖެހޭ. މި ބައެއް އާއިލާގެ ހުރިހާ މެމްބަރުން، އިނގޭތޯ؟ ހުރިހާ މެމްބަރުން އެކީ. އަދި އެންމެ ހައިރާންވާ އެއްކަމަކީ، އަދި ރަމީޒް، މިތަންކޮޅަށް ވިސްނަވާތި އިނގޭތޯ؟ އެންމެ ހައިރާންވާން ޖެހޭ އެއްކަމަކީ، އާއިލާ ބޮޑުވެގެން ބަލަންޖެހޭ ކުދިން ގިނަވެގެނެއް ނޫނޭ ގިނަ ފަހަރަށް މިފަދަ ކަންކަން ހިނގާފަ ހުންނަނީ. އެންމެ ފަރުދެއް، އެންމެ ދަރިއެއް، އެންމެ ފުރާނައެއް ހުރިއިރުގަ އެ ދަރިފުޅު ވެސް މި އޮންނަނީ ހަމަމަގު ނުހިފޭއްޓިފަ. ކޮބާތޯ މަންމަޔާ ބައްޕަ މުޅި އުމުރުގަ އެ ކުރި އިންވެސްޓް، އެމީހުން އެވީ ޤުރުބާނީ. އަޅުގަނޑު މިގޮތަށް މި ކައުންސިލިން ހޯދަން އަންނަ ބައެއް ބޭފުޅުންނާ ވާހަކަ ދައްކާލާފަ އެބަ ސުވާލުކޮށް، ބައްޕަ ކޮން ގުޅުމެއްތޯ ދަރިފުޅާ އޮންނަނީ؟ އަހާލާއިރުގަ މަންމަ ބަލިވެ ދަރިފުޅު ބައްޕަ އުޅުނީ މި ރަށުން ބޭރުގަ ކޮންމެސް ތަނެއްގަ ބޮޑު މަޝްރޫއެއް ހިންގަން ވެގެން ދަތުރު ކުރަން، އަނެއްކަމެއް، އަނެއްކަމެއް، ކޮންމެސް ވިޔަފާރީގަ އެވެސް އަންހެނުންނާ ދަރިފުޅާ އެންމެން ތަނަވަސް ދިރިއުޅުމެއްގަ އުޅެން ވެގެން އިނގޭތަ؟ އެހެން ވާގޮތަކީ ދަރިފުޅާ ބައްޕަޔާ މާ ބޮޑު ގުޅުމެއް ނޯވޭ. ކުއްޖާ މި ތަންދޮރު ދަންނަންވީއިރުގަ ބައްޕަޔަކީ އެ ކުއްޖާޔާ ހަނގާކޮށް އެ ކުއްޖާ އުފުލާ އުޅޭ މީހެއް ނޫން. ނަތީޖާއަކަށް ވަނީ ބައްޕަ މިވަނީ އަބަދުވެސް ކުއްޖާގެ މައްޗަށް އަމުރު ކުރާ މީހަކަށް. އެހެން ވާގޮތަކީ ބައްޕަޔާ ކުއްޖާ ނޯވެސް ގުޅުމެއް. އާދެ، އެހެންވީމަ ވާގޮތަކީ އަޅުގަނޑުމެންނަކަށް ދެން ދަރިފުޅަށް ދެވޭނެ ނަސޭހަތެއް ނޫނީ ބައްޕަ ދައްކާ ވާހަކަ އަޑުއެހުމުގެ އެއްވެސް ޤާބިލުކަމެއް ކުއްޖާ ކިބަޔަކު ނުހުރޭ. މި ތަރުބިޔަތު ދިނުމުގަ އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ފުރަތަމަ މިސާލަކަށް ކުއްޖަކަށް ބާރަށް ބަހެއް ބުނެގެން، ކުއްޖަކަށް ކުޑަކުޑަ އަދަބެއް ދީގެން ކުއްޖާ އިސްލާހު ކުރެވިދާނެ. އެކަމު ކުއްޖާ ވަކިވަރަކަށްވުރެ ބޮޑުވީމަ، ދެން އެ ކުއްޖާއަކަށް އަދަބެއް ނުދެވޭނެ. ދެން އެ ކުއްޖާ ދެމެ ބާރަށް އެއްޗެއް ބުނެފި، އެ ކުއްޖާ އެވުރެ ބާރަށް ބުނާނެ. އަދަބު ދީފި، އޭގެ ބަދަލުގަ އެ ކުއްޖާ އެހެން އެކްޝަނެއް ނަގާނެ. އާދެ، ނަތީޖާއަކަށް ވާނީ އެ ކުއްޖާ އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ޖެހޭނެ މުޅިން ތަފާތު ގޮތަކަށް. އެ ކުއްޖާ އަޅުގަނޑުމެންނަށް ވާހަކަ ދައްކާލެވެން ޖެހޭނެ ރޯލާފަ. އެ ކުއްޖާ އަޅުގަނޑުމެން ވާހަކަ ދައްކާލަން ޖެހޭނެ އަސަރާއެކު. އެ ކުއްޖާ ކައިރި އަޅުގަނޑުމެންނަށް ބުނެވެން ޖެހޭނެ ދަރިފުޅާއޭ ބައްޕަޔާ މަންމަވެސް މިހިރަ މުސްކުޅިވަނީއޭ. ދަރިފުޅު ކުރިޔަށް އޮތްތާ މުސްތަގުބަލު މަންމަޔަކާ ބައްޕަޔަކަށް ވާނެ. ދަރިފުޅުވެސް ކުދިން ލިބޭނެ. އެހެންވީމަ ދަރިފުޅު އުފުލަންޖެހޭ މަސްއޫލިއްޔަތުތައް އެބަހުއްޓޭ. މިކަހަލަ ގޮތަކަށް އެ މުއާމަލާތް ކުރެވެންޖެހޭނެ. އެހެން ބޮޑެތި މީހުންނަކާ އަޅުގަނޑުމެންނަކަށް މި ކުރިން ބުނެފަދަ ކުޑަކުދިން ތަރުބިޔަތު ކުރުމުގަ އަމަލު ކުރާހެން އަމަލެއް ނުކުރެވޭނެ. އެހެންވީމަ އެ ލެވެލަށް އަޅުގަނޑުމެންނަށް އެ ކުދިންނާ މެދު ގުޅުން ގާއިމް ކުރެވިފަ ނެތިއްޖެއްޔާ، އަޅުގަނޑުމެންނަށް ހަމަ މި މައްސަލަ ދިމާވާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ މި ގިނަ އާއިލާތަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެން ދިރިއުޅުމުގެ ކަންތައްތައް ހުރި ގޮތުން ވެސް މި ޖެހިފަ އޮންނަނީ އަބަދުވެސް ފައިސާ އެއްކުރަން މަސައްކަތް ކުރަން. އަނެއްކާ އަޅުގަނޑުމެން ކޮންމެ މީހަކު ބޭނުންވޭ އިނގޭތޯ އެންމެ މަތީ ލެވެލްގަ ދިރިއުޅެން އިނގޭތޯ. ކޮންމެ މީހަކު ގޮސް އޮންނަން ވާނީ އެންމެ ބޮޑު ވިޔަފާރިވެރިޔާގެ ދަރިފުޅު އަތުގަ އޮންނަ ކަހަލަ ފޯނެއް. އޭނަގެ މި ސައިކަލު ވެސް ހަމަ އެހެން، އޭނަ ދިރިއުޅޭ އެޕާޓްމަންޓް ވެސް އެހެން، ވާން ޖެހެނީ ހަމަ އެގޮތަށް އަޅާ ހެދުން ވެސް. މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން މި ޖެހެނީ އެ ލެވެލްގަ ބަހައްޓަން. އެހެން ވާގޮތީ އެކަމުގަ އަބަދު މި އުޅެން ޖެހެނީ. ނަތީޖާއެއް ގޮތުން ކުރިން ބުނެފަ ފަދައިން އެންމެ މުހިއްމު ކަންތަކުގަ މި އިހުމާލުވެވެނީ. މާދަމާ އެއްކަލަ ހުރި އެންމެ ފުރާނަ މި އިވެނީ ތަނެއްގަ މި ޑްރަގް ބޭނުންކޮށްގެން ނޫނީ މިފަދަ މާރާމާރީއެއް ހިންގައިގެން ފުލުހުންގެ ބެލުމުގެ ދަށަށް ދަރިފުޅު ގެންދިޔަ ކަމުގެ ޚަބަރު. އެހެންވެ އެދުވަހުން އެއޮތީ އަޅުގަނޑުމެން ހިތާމަކުރަން ޖެހިފަ. އަދި މިވަގުތު ކުރިމަދަނީ 29 މިނިޓް މި ސިލްސިލާގެ 32 ވަނަ ޕްރޮގްރާމަށް. އަޅުމެންގެ ވަގުތު ހަމަ ގާތްގަނޑަކަށް ހަމަވެއްޖެ. މިރޭ އަޅުމެންގެ މައުޟޫއަކީ ލޯބިވެތި ދަރިފުޅު. ހަމަ އެންމެ ފަހު ނަސޭހަތް ކީކޭތޯ ވިދާޅުވާނީ؟ އާދެ، އަޅުގަނޑު ހަމަ މި ހުރިހާ ބެލެނިވެރިންނަށް އަޅުގަނޑު ވެސް ޝާމިލުވާ ގޮތުގަ ހަމަ ދަންނަވާލަން އޮތީ، އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އުއްމީދެކޭ އަޅުގަނޑުމެންނަށްޓަކާ ދަރިން އުފަންވެގެން އައުން. އެކުދިން ލިބުމަށްޓަކާ، އެކުދިން އުފަންވެގެން އައުމަށްޓަކާ އަޅުގަނޑުމެން ކިހާ އުއްމީދެއް ކުރިންހޭ؟ ކޮންމެ ކުއްޖަކު ދުނިޔެ އައުމުގެ ކުރިން ދެންނެވުނު ފަދައިން އެތަން ތައްޔާރީތަކަށް ވެ، އެތަން އުއްމީދުތަކެއް އެކުއްޖާއަށްޓަކާ އަޅުގަނޑުމެން ގޭތެރެ ކިހާވަރަކަށް ޒީނަތްތެރި ކުރިންހޭ؟ އެކުއްޖާއަށް ރަނގަޅު ތަރުބިއްޔަތެއް ހިތުން ދޭން ވެގެން، ނުވަތަ އެކުއްޖާއަށް ރަނގަޅު ތަޢުލީމެއް ދޭން ވެގެން އަޅުގަނޑުމެން ކިހާ އުއްމީދެއް ކުރިން، ކިހާ ވަގުތެއް ހޭދަކުރިން، އަޅުގަނޑުމެންގެ މުޅި ޙަޔާތް ޤުރުބާން ކޮށްލަނީ އެކަމަށްޓަކައި. އެކަމަށް ކުއްޖާ ތަރުބިޔަތުވެގެން އައިސް ނަތީޖާ ނިކުންނައިރު ކުއްޖާއަކީ އަޅުގަނޑުމެންނަށް ކިޔަމަންވާ ކުއްޖަކަށް ނުވޭ. އަޅުގަނޑުމެން އެދޭ ފަދަ ނަތީޖާއެއް ނެރެ ނުދެވޭ. ނަތީޖާ މިހާ ބޮޑަށް ހިތިވެގެން ދާއިރުގަ އަޅުގަނޑުމެން ވިސްނާ ފިކުރުކޮށްލަން އެބަ ޖެހެޔޭ. އަޅުގަނޑުމެންގެ ހަށިގަނޑުގެ ބައެއް ކަމުގަވާ، އަޅުގަނޑުމެންގެ ދެލޮލުގެ ފިނިކަން ކަމުގަވާ، ހިތުގެ އަރާމު ކަމުގަވާ މި ކުދިންނަކީ އަޅުގަނޑުމެންނަށްޓަކާ ހެޔޮ ދުޢާއެއް ކޮށްލެވޭވަރުގެ ޞާލިޙު ކުދިން ގޮތުގަ ހެދުމަށްޓަކާ، ދުނިޔެ ދޫކޮށް އަޅުގަނޑުމެން ދާ ދުވަހު، ހުރިހާ އިންސާނުން އަޅުގަނޑުމެން މަތިން ހަނދާން ނައްތާލާފަ ވަނިކޮށް، އަޅުގަނޑުމެން މަތިން އެ ދަރިފުޅުގެ ނަމާދުގެ ފަހުގަ، އެ ދަރިފުޅުގެ ދުޢާގަ އަޅުގަނޑުމެން މަތިން ހަނދާން ކުރާނެ ކުދިން ގޮތުގަ ހެދުމަށްޓަކާ އެންމެ ކުޑައިރުއްސުރެ މަސައްކަތް ކުރަމާ ހިންގަވާށޭ. ޙަޔާތުގަ އިންވެސްޓެއް ކުރާނެންޏާ މި އިންވެސްޓް ކުރާށޭ. ވިޔަފާރިއެއް ކުރާނެންޏާ މި ވިޔަފާރި ކުރާށޭ. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން ދާއިރުގަ، ރުޖޫޢަވާ ހިނދުގަ ބޮޑެތި ފަރުބަދަތައް ފަދަ ހެޔޮކަންތައް ފެންނާނެ. އަޅުގަނޑުމެން ނުކުރާ އެކަމަކު އަޅުގަނޑުމެންނަށްޓަކާ އަޅުގަނޑުމެންގެ ދަރިންގެ ފަރާތުން ލިބިފަވާ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޞާލިޙު ރަނގަޅު ޖީލެއް ބިނާ ކުރުމުގެ ހެޔޮ ތައުފީޤު މިންވަރު ކުރެއްވުން. އާމީން. އަދި މިރޭ ކުރި މިދިޔައީ 29 މިނިޓް މި ސިލްސިލާގެ 32 ވަނަ ޕްރޮގްރާމް. ޝޭޚް ޖަޒާކުމުﷲ ޚައިރަން. އަޅުމެންނާއެކު މިރޭ ބައިވެރިވެވަޑައިގަތީ އައްޝައިޚް ޢަބްދުއްސަލާމް ބިން ދާވޫދު. މިރޭ އަޅުމެން ކުރިއަށް ގެންދިޔަ މައުޟޫޢަކީ ލޮބުވެތި ދަރިފުޅު. އިންޝާﷲ މި ހަފްތާގެ ބުދަ ދުވަހުގެ ރޭ އަނެއްކާވެސް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާގެން ބައްދަލުކޮށްލުމުގެ އުއްމީދު ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނިޓް.